সম্মানিত ভিউয়ার্স, আসসালামু আলাইকুম। এই মুহূর্তে আমরা রয়েছি হজরত শাহজালাল রহমতুল্লাহ আলাইহির দরগার মাজার শরীফে। পবিত্র শবেবরাত উপলক্ষে দেশের বিভিন্ন প্রান্ত থেকে মুসলিম উম্মারা ছুটে আসছেন হজরত শাহজালাল রহমতুল্লাহির যে মাজারে। আমরা সরাসরি আমরা সিলেট নগর বার্তা এবং সিলেটি নেটওয়ার্ক প্ল্যাটফর্মে যারা যুক্ত হয়েছেন বা পরবর্তীতে যুক্ত হবেন, সবাইকে অসংখ্য ধন্যবাদ জানাচ্ছি। দর্শক, আজকে আমরা আপনাদেরকে দেখানোর চেষ্টা করব হজরত শাহজালাল রহমতুল্লাহির আলাইহির এই মাজারে যে মুসলিম উম্মারা আসছেন, তাদের যে সাক্ষাৎ নেওয়ার আমরা চেষ্টা করব। দর্শক, এই মুহূর্তে আমরা আপনাদেরকে ক্যামেরার যে সম্মুখের প্রান্তে আমরা দেখানোর চেষ্টা করতেছি, ইতিমধ্যেই কিন্তু দেশের বিভিন্ন প্রান্ত থেকে মুসলিম উম্মারা ছুটে আসছেন তাদের প্রিয় মাজার হজরত শাহজালাল রহমতুল্লাহ আলাইহির যে মাজার রয়েছে, এই মাজারে কিন্তু তারা যে মুনাজাত করার জন্য ইতিমধ্যেই কিন্তু হাজার হাজার মুসলিম উম্মারা ছুটে আসছেন এবং অনেকেই কিন্তু এই যে মাজারে এসে নামাজ এবং যে ইবাদত করছেন। তো আমরা যদি একটু ক্যামেরা যে ঘুরিয়ে দেখাই আপনাদেরকে, দর্শক, যারা আমাদের সাথে সংযুক্ত হয়েছেন সবাইকে অসংখ্য ধন্যবাদ জানাচ্ছি। আপনারা কে কোথায় থেকে দেখছেন, সাউন্ড যে ঠিক আছে কিনা আপনারা কমেন্টের মাধ্যমে জানাতে পারেন। ভাই, কোন জায়গা থেকে আসছেন আপনি? আমরা আসছি হচ্ছে শাহজালাল ইউনিভার্সিটি থেকে, সাস্টের স্টুডেন্ট। যে কেমন লাগছে আজকে এই শাহজালাল যে মাজারে এসে? না, আমরা হচ্ছে প্রতি বছরই এখানে আসি, হচ্ছে ভাই ব্রাদার্স যারা আছি, তো এসে মূলত জিয়ারত করি। লাখ লাখ মানুষ হয়, মোটামুটি অনেক মানুষ, তো এসে মোটামুটি ভালোই লাগে। পরিবেশ হচ্ছে খুবই আমেজপূর্ণ। জি। যে শেষে যে মুনাজাত করেছেন, কিসের জন্য যে মুনাজাত করেছেন? মোনাজাত করেছি হচ্ছে যারা কবরবাসী শায়িত আছেন কবর দেশে, হচ্ছে আত্মীয় স্বজন সহ সারা দুনিয়ার যত মুমিন মুসলমান আছে তাদের জন্য, নিজের জন্য দোয়া করছি। আপনি কি একা আসছেন না? না, একা আসিনি, এই যে আমাদের সাথে সঙ্গী সাথী আছে, এই যে ভাই ব্রাদার্স, সে আছে, আমার বন্ধু আছে। ধন্যবাদ আপনাকে আমাদের সাথে যে যুক্ত হওয়ার জন্য। দর্শক, ইতিমধ্যেই আমরা একজন যে ভাইয়ের কাছ থেকে আমরা যে জানতে পেরেছি, উনি কিন্তু এই শাহজালাল মাজারে পবিত্র শবে বরাত উপলক্ষে কিন্তু মুনাজাত যে করার জন্য এসেছেন। তো ইতিমধ্যেই আমরা সিলেট নগর বার্তা 24। হ্যাঁ, সিলেট নগর বার্তা 24। দর্শক, ইতিমধ্যেই আপনারা দেখতে পাচ্ছেন অনেকেই এই শাহজালাল মাজারে আসছেন এবং তাদের যে হজরত শাহজালালের যে মাজার এবং তাদের যে প্রিয় মাজারে এর জন্য আজকে তারা পবিত্র শবে বরাত উপলক্ষে কিন্তু যে মুনাজাত করছেন এবং জিয়ারত করছেন। দর্শক, ইতিমধ্যেই কিন্তু আমরা আরেকজনের কাছ থেকে যদি জানি বা যে জানানোর চেষ্টা করি আপনাদেরকে, আসুন এখন যে সাক্ষাৎ করব। ভাই, কোন জায়গা থেকে আইছেন? আসসালামু আলাইকুম ভাই, গোলাপগঞ্জ থেকে আইছি ভাই। আচ্ছা, কেমন লাগে এই শাহজালাল যে মাজারে? ভাই, আমরা প্রত্যেক বছর শবে বরাতর রাইত আমরা আই, আমরা বন্ধু বান্ধব সব আই নেকি কামানির লাগি দরগাত, বুঝছইন নি? ও, আমরা আইজকেও আইছি, আমরা সব মিলিয়া। আচ্ছা, যে আপনি যে আসছেন, কিসের জন্য আসছেন? আইছি ভাই, না, একটা শান্তি পাইয়া রাখি, বুঝছইন নি? আমরা ধর্মপ্রাণ মুসলমান সব, বুঝছইন নি? আর আমরা শাহজালাল দরগাত আইলে আমরা মনে হয় যে আমরা একটা শান্তির জাগাত আইছি। সিলেটর, আমরা পুণ্যভূমি সিলেট, এখানে আমরা ধরো আমরা সিলেট ইসলামর লইয়াও আইছইন তাইন তাইন। আচ্ছা, কিসের জন্য আসলেন? মুনাজাত করছেন? মুনাজাত, জি, মুনাজাত। আজকে যে পবিত্র শবে বরাত, কিসের জন্য দোয়া করলেন নাকি? না, এমনিতে আসলেন? না, পবিত্র শবে বরাত আমরা ধর্মপ্রাণ মুসল্লিরা সবাই আমরা শান্তি চাই। শান্তি, আমরা এখানে এসেছি সবাই ধরেন দোয়া শান্তির জন্য আজকে শবে বরাত উপলক্ষে যে মুনাজাত করছেন আপনি? মুনাজাতে করতে এসেছি, জি। ধন্যবাদ আপনাকে আমাদের সাথে। না, আমি তো আছি, আছি, আছি। ইতিমধ্যে আমাদের সাথে যে সংযুক্ত রয়েছেন বিশিষ্ট সাংবাদিক। আসসালামু আলাইকুম। দেশ এবং প্রবাসে যে যেনতনে দেখরা সবার প্রতি রইল আন্তরিক শুভেচ্ছা ও অভিনন্দন। বিষয়টা হইছে আজকে পবিত্র শবে বরাত। এই পবিত্র শবে বরাত উপলক্ষে সিলেটর বিভিন্ন অঞ্চল তনে মানুষ আইছইন হযরত শাহজালাল রহমতুল্লাহ ইসলাম ইয়ামানির দরবার শরীফো, ইনো মাজার জিয়ারত কররা, নামাজ পড়রা, যার যেলা মন চার এবাদত কররা। আসলে বিষয়টা হইছে তামাম পৃথিবীর যত মুমিন মুসলমান আছইন, জিন্দা মুর্দা আছইন, সকলর লাগি আল্লাহ, মানে, যেবা যারা আছইন, দরবার শরীফো আইছইন, নামাজ পড়রা, সকলে দোয়া কররা। যারা জীবিত আছইন, চাইরা তারারে আল্লাহ বেমার তনে শিফা দান করতা, সুস্থ রাখতা। আর যারা মারা গেছইন, সকলরে আল্লাহ মাফ করিয়া দিলাইতা, জান্নাতবাসী বানাইতা। অউ উপলক্ষে যার যেলা মন চার এবাদত কররা, আলহামদুলিল্লাহ। ইনো বালা লাগের বিষয়টা হইছে, তবে একটা জিনিস খারাপ লাগের, যেটা আমরা আগে দেখতাম জাগা নাই, এত পরিমাণ খেজাখেজি, অজু করাত গেলে দরগা শরীফর যে পুকুর আছে বা অজুখানা আছে, অজু করাত গেলে মানুষর যে একটা ঠেলাঠেলি, মানুষর যে একটা ঢল, এটা অবশ্যই কমি গেছে। এখন আগর লাখান তত মানুষ নাই। তবে আশা পাচ্ছি মুমিন মুসলমান সকলে সকল জাগাত তনে এবাদত করতা, এবাদত আইয়া যে দরগাত পড়া লাগবো ইলা কুনতা না। হ্যাঁ, যারা কান্দা কাছায় আছইন, যারা আইতা পারবা দ্রুত গতিতে আইতা, আইয়া এবাদত করতা, যার যতটুকু সামর্থ্য আছে সামর্থ্য অনুযায়ী আইতা। এখন একজন সুনামগঞ্জ তনে আইয়া সিলেট আইয়া দরগাত আইয়া নামাজ পড়ার তনে তার সুনামগঞ্জ থাকিয়াও যদি এবাদত করে, আল্লাহর নাম যে কুনু জাগাত তনে পবিত্র অইয়া যদি আল্লাহর নাম লইন, আল্লায় কবুল করবা। তো যে যেন আছইন, জাগা বুঝিয়া, অবস্থান বুঝিয়া এবাদত করুক্কা, আল্লাহর নাম ডাকুক্কা। আইজকু একটা পবিত্র রাইত, আল্লাহ তাআলা হয়তো কেউ না কেউর উসিলায়, আইজকুর রাইতর উসিলায় কবুল করি দিতে পারে। আসসালামু আলাইকুম। আমিন। আমরা জিয়ারত করি। যাও, যাও। আগে জিয়ারত করি। জিয়ারত আমরা আমি লাইভ খোলা খোলা মাত্র। আমার অন্য মানুষ নমাজ উমাজ, না, না, সবটা দেখাই না, নমাজ উমাজ মানে জিয়ারত টিয়ারত করে যেমন। আপনি অন্য খাড়া করো, আমি ঘুরে যাই। অন্য যাই। আচ্ছা। মারতাম নি তুমি? জয়, জয় মাতা। না, না, ও, লাকি আলি লাও না বল দিয়া। প্রিয় দর্শক, এখন সরাসরি লাইভের মাধ্যমে যুক্ত আছি। এখন আপনাদেরকে দেখাচ্ছি সিলেটের দরগায় হযরত শাহজালালের ইয়ামনি দরগার অজুখানা। কি পরিমাণ মানুষ যে অজু করাত আছে লাইনে ধরে সিরিয়ালে। পুষ্কুনিতে যাচ্ছি এখন, পুষ্কুনি দেখাবো। হাজার হাজার মানুষ এর ভিড়। আও, তারা উপরে গেছে। উপরে গেছে নি? ও। কই গেছে? আমি তো চক্র। সোনার কই মাগুরও যায়। ওই দেখিও। আও, আও। কিওর বাজে ইতা কি খাইও ইয়া নি? কিতা খাওয়াইবা? যেতা খাইবা। মাজারের জিও। অজুখানা। ঝর্ণার পারে দিন। পরে দিন ঝর্ণার পারে। পরে একবারটা দেখাইলি। ঠিক আছে। কত মানুষে মাছ দেখে, আরো দেখতে মানুষ বেশি নাই। তোর কফিলে সে চাকরি যাইব কি বে তোর? তোর। আমার একটু দেখে দিব। পাতার ওগুলি না। ওই, ওই। ওই তোমার বাসন গেলা। মনে রাখি, রাখি আমার। একবারে তালা দিছি। এক নির্ভর, এক। আমার টেবুল নিয়ে বরাবর। না, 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 খোলা, খোলা লাগছে না। ওই স্যার। আলহামিদ, সুন্দর ভাই। সুন্দর করে। আমাদের কিতা এটা বয়ান দিত, আইলাম আমরা, খুব ভালা লাগছে। মাটো, মাটো। দেখি ভাই, দেখি না তো। ভালা আছো তো? চলেন। ছাড়ো না নি মোরা তো। নগর বার্তাও এটা আছে নি? কেনে ছাড়তো? তুই ব্যাগে লেগে সিলেট 24 নগর বার্তা। ইয়ার কি নাইস না? ও লিখে আমাদের সিলেট নগর বার্তা 24। বুঝছো নি? আইসি। তখন ভাই এ দিতে ফোন দিবারে। ওই দিন যে লগে আইছে। চোর পুলিশ খেলা, এই নিয়ে আসে, এই বসে। সেই লাগে। 5 মিলিয়ন। ঘুরিয়া যাইও, ঘুরিয়া। পুরা ক্লিয়ার। আসসালামু আলাইকুম ভাই, আমি আপনারে মারতে পারছি না, ঝামেলা আছে। হ্যালো? কক্সবাজার। আচ্ছা, ফোন দিন। আচ্ছা, আচ্ছা, ফোন দিন। আসসালামু আলাইকুম। আচ্ছা। বহুত হইছি। না, না, একটা আছে হইলো গিয়া যে শাপলা বলে। শাপলা মেডিকেল, মানে শেষর গেটে শাপলা বোর্ডিং আছে। মেইন পরিচালনা কে? এই হলো 20-25 জন। মনে আছে। ঠিক পিছনে। আর গেছে না নি? জো আছে না নি বা? মামা, আমি তো ডরাই। এগুলো কইলো, ওখানে ওগুর কথা কইলো, আমার তো লাভ নাই, তোমরার লাভ। মরা বাবু, নাম কইতা না, আর আমি যদি 1 টাকা পাই, আপনারে লইয়া খাই। আজকে কইরাম তোমারে দরকার। আজকে রে। আমি যদি ওই দরকার কইরাম, আমি যদি 1 টাকা, তুমি আমারে নাম ঠিকানা ছবি দিবা। না, আমার মরা বাবু, আমি যদি 1 টাকা পাই, তোমারে লইয়া খাই। খাইও তুমি, আমারে দিও। আমার হাতে যদি আমার ভাই যদি চলে যায়, আমি পাঁচজন। না, বুঝছো না তুমি? পাঁচজন কি? রাইট করে দেবো, পাঁচজন তো 5 লাখ। কতজন? সিলেট নগর বার্তা 24, সিলেট অনলাইন। টাকা উইন দিছে না, 500 করে উইন দিছে। আমি মাইক করিয়া উইন দিছে। ও। আমার সম্পাদকে কয়, "ইতা মতিঝিল ভিক্ষা করে নি, আপনাকে টাকা দিতে।" বুঝছো? ও, ইতা মতিঝিল। তারে আমি তো আইছি না, তো আমার রাগ তো হলে ভালো, তা আল্লাহ বলে। হ্যাঁ? আমার 500 লইলা। তোমার 500 এখন তুমি কান্দাত নাই, দেখাইছি আপনারে। আমি হ্যালো বন্ধু। 500 করে কি? হ্যালো। আমি এই করিয়া দিছি। হ্যালো। এই ভাই। আপনি পাইছেন? ওই, ধর। ওই ধর। মাতিস না, অন্য ইয়ে খারাপ। ধরো। চিনো ভাই, ও লাইন করতে হবে। হ্যালো। বিকাল বার্তা দিন নিয়ে করিয়া দিছি। বাদে শহর বাইরে নিয়ে বানাইয়া দিছি। আপনি 500, 500। আমি দিছি ক্যাপ, ওই তো। ধরিস, পরে যাবে। ওকে স্যার, 1 মিনিট স্যার। ও ধরিয়া রাখিস রে বাবা। হ্যালো। তোমরা কাটো বেটা, আমরা কাটি আনি। হ্যালো। নিজ করিয়া দিছি আমি। বাদে শহর বাইরে দিছি। ওকে নিয়ে যাবো লাগাই। আমি তো তানরে কইলাম আমি। আমি ও, কিছু কওয়া লাগবে। মাদকে কয় উঠিয়া, রানা ভাই, যে ফুটেজ দিছেন, যে নিউজ দিছেন, কি মালটাল পাইছেন? আমি কইলাম, "আরে ভাই, আপনে মালর কথা কইরা, আমার পেটো আজি খিদা ধরছে, আমি আইছি, আমি নাইলে কইতাম।" এক, দুই হইলো আপনার, এরা টেকা লইয়া 500 করিয়া মাইর করিয়া, ওই আরে মিয়া, এরা তো হকিন্নি, এরা তো এই জায়গায় বিয়ে করে। ভিক্ষা। বাচ্চাটার নাম কিতা? ও, জানি জি গো। ও। আমি যাইতাম না। যাও। আসসালামু আলাইকুম। সিলেট নগর প্রান্ত থাকিয়া আপনারা সবাই দেখছেন যে শাহজালাল মাজারে আমরা সবাইকে দেখাচ্ছি যে কত জায়গা থেকে যে লোকজন আসছে। দেখুন, দেখুন শাহজালাল মাজার কত সুন্দর, অনেক দূর দূরান্ত থেকে মানুষ আইছে। সবাই বাদে আমি তো বসাই আনি আমার আইসন। বসাই আনি আমার। জি ভাই। তো, তা কিছু কইতায় নি? কইতে ভালা লাগে। না, না, আমার মাথার প্রয়োজন না। টাকা তো গিয়ে আমি এবারে যাস না, না, ও আটি আটি দেখাস না নে। স্ট্যান্ড শুরু করি দিতাম নি, বাবা। ও আর রাখলাই না, টাকা দিলাম। আমি দিই। আমি যখন থাকি টাকা দিলাম। গুরুত্ব করিয়া দিলে যে মানে, এরপরে এইবার গেলে মানুষের ও এরা কইতে। তারা লামিয়া হোক, ও আমরা লামিয়া হোক। আমরা টাইপড বালা। জিম্পল লইয়া দিলাম তো। ঠিক আছে। তিনতলা থাকি লাইভ দেখাইছে। আর আমরা ওই সাততলা। তারা নমাজ। কিওর মিয়া নমাজ? দূর মিয়া, জীবনে নমাজে কত পড়ে নি। লইলাম। না, না, বউ। এই যাও, তুলে যাও। তারা তুমি আমার সিলেট শাহজালাল মাজার আমরা সরাসরি লাইভ দেখাচ্ছি, দেখুন। দাবি করা ছোট করে দিয়েছেন স্ট্যান্ড। এটা ফটো সেশনের লাগি করছে। সুন্দর হয় ভাই। কোনটা? সিলেট নগর। আমিও গেইটর সামনে আছি, গেইটটা কি লইস পুরা দেখাইন দিব। ওই ঘুরে আসবো, ওখানে আমি যাই। তুলিয়া যাই। আইসি যে তুলিয়া যাই। আতরগুলা। দেখি ভাই। বাংলাদেশের সাক্ষাৎ হইব। জি, কিছু বলবেন? হ্যাঁ, বলবো ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহর রহমত, বরকত, ফজিলতে, আল্লাহর রহমত, বরকত, ফজিলতে আমি মোহাম্মদ শামীম আখতার চৌধুরী, আমি মোহাম্মদ শামীম আখতার চৌধুরী, কানাইঘাট উপজেলা, কানাইঘাট থানা, কানাইঘাট পৌরসভা, বিষ্ণুপুর বলবালি, বিষ্ণুপুর বলবালি থেকে হযরত শাহজালাল, হযরত শাহজালাল, শাহজালালের মাজারের মসজিদে পবিত্র শবে বরাতের রাত্রে, ভাগ্য রজনীর রাত্রে, পবিত্র শবে বরাতের ভাগ্য রজনীর রাত্রে পবিত্র শবে বরাতের নমাজ আদায় করতে পেরে মহান আল্লাহর দরবারে, মহান আল্লাহর দরবারে হাজারো শুকরিয়া, মহান আল্লাহর দরবারে হাজারো শুকরিয়া। হযরত শাহজালাল, শাহ পরান, শাহ আবু তুরাব, গুলজারে আলম, গাজী বুরহানুদ্দিন জিন্দাপীর, সৈয়দ হাতিম আলী, সৈয়দ হাতিম আলী, 360 আউলিয়া, 360 আউলিয়ার দেশ সিলেট জেলা ও মহানগর, জেলা ও মহানগর সিলেট বিভাগ সহ চট্টগ্রামের শাহ আমানত সহ 12 আউলিয়া, চট্টগ্রামের শাহ আমানত সহ 12 আউলিয়া, চট্টগ্রামের শাহ আমানত সহ 12 আউলিয়া, রাজশাহী শাহ মখদুম পীর সহ সারা বাংলাদেশ, সারা বাংলাদেশ, ঢাকার শাহ আলী, ঢাকার শাহ আলী, ঢাকার শাহ আলী, ঢাকার শাহ আলী সহ সারা বাংলাদেশের, বাংলাদেশের এই শবে বরাত উদযাপন করতে পেরে আমরা মহান আল্লাহর দরবারে হাজারো শুকরিয়া। আমি মহান আল্লাহর দরবারে শুকরিয়া আদায় করছি। পবিত্র মক্কা শরীফ, পবিত্র কাবা শরীফ, পবিত্র বায়তুল্লাহ শরীফ, বায়তুল্লাহ শরীফ, পবিত্র মদিনা শরীফ, পবিত্র মদিনা শরীফ, পবিত্র আরব কান্ট্রির মাধ্যমে, আরব কান্ট্রির মাধ্যমে বাংলাদেশ সহ সারা বিশ্ব, সারা বিশ্ব আল্লাহর রহমতে শান্তি প্রতিষ্ঠা চলে আসবে। পবিত্র কাবা শরীফ, পবিত্র মক্কা শরীফ, পবিত্র বায়তুল্লাহ শরীফ, পবিত্র মদিনা শরীফ, পবিত্র মদিনা শরীফ সহ আরব কান্ট্রির মাধ্যমে তামাম বিশ্ব, তামাম দুনিয়া, তামাম দুনিয়া শান্তি বয়ে আনবে। আল্লাহর রহমত ও বরকত ফজিলতে মদিনা সনদের মাধ্যমে, আল্লাহর রহমত বরকত ও ফজিলতের মাধ্যমে মদিনা সনদের মাধ্যমে তামাম দুনিয়া পরিচালিত হবে। আল্লাহর রহমত বরকত ও ফজিলতে আল্লাহর নবীর মদিনা সনদ, আল্লাহর নবীর মদিনা সনদ, বায়তুল্লাহ শরীফ, কাবা শরীফ, মক্কা শরীফ থেকে আল্লাহর নবীর মদিনা সনদের মাধ্যমে আল্লাহর রহমতে বরকতে তামাম দুনিয়া পরিচালিত হবে আল্লাহর রহমতে। এই তো ভাগ্য রজনীর মাস, ভাগ্য রজনীর মাস, শাবান মাস। শাবান মাসে পবিত্র শবে বরাতের নামাজ আদায় করতে পেরে মহান আল্লাহর দরবারে হাজারো শুকরিয়া আদায় করছি। সিলেট জেলা, বিভাগ, মহানগর চট্টগ্রাম সহ 12 আউলিয়া, রাজশাহীর শাহ মখদুম পীর, রাজশাহীর শাহ মখদুম পীর, ঢাকার শাহ আলী, ঢাকার শাহ আলী সহ, ঢাকার শাহ আলী সহ সারা বাংলাদেশের মানুষ পবিত্র শবে বরাতের মাধ্যমে আনন্দ বয়ে আনুক, সুখ শান্তি বয়ে আনুক। সারা বাংলাদেশ সহ সারা বিশ্ব আল্লাহর রহমতে বায়তুল্লাহ শরীফ, কাবা শরীফ, মক্কা শরীফের মাধ্যমে, আরব কান্ট্রির মাধ্যমে, মদিনা সনদের মাধ্যমে, আল্লাহর নবীর মদিনা সনদ, আল্লাহর নবীর মদিনা সনদ, আল্লাহর নবীর মদিনা সনদের মাধ্যমে পরিচালিত হোক, এই প্রত্যাশা করছি। আজ মহান শবে বরাতর দিনে, ভাগ্য রজনীর দিনে, আজ 15 তারিখ পবিত্র হজ নির্ধারিত হয়, শাবান মাসের 15 তারিখ হজ নির্ধারিত হয়। হজর মাধ্যমে, মদিনা সনদের মাধ্যমে আল্লাহর রহমতে তামাম দুনিয়া পরিচালিত হোক, তামাম বিশ্ব পরিচালিত হোক, সুখ শান্তি, সুখ শান্তি, সুখ শান্তি এবং সুখ শান্তি আনন্দময় জীবন এবং তামাম বিশ্ব আল্লাহর রহমত বরকত ও ফজিলতে, আল্লাহর রহমত ও বরকত ও ফজিলতে মদিনা সনদের মাধ্যমে, আল্লাহর নবীর মদিনা সনদ, আল্লাহর নবীর মদিনা সনদের মাধ্যমে তামাম দুনিয়া পরিচালিত হোক, তামাম বিশ্ব পরিচালিত হোক। আজ এই মহান ভাগ্য রজনীর মাস, এই 15 শাবানের মাধ্যমে হজ নির্ধারিত হয়, এই প্রত্যাশা ব্যক্ত করে আপনাদের সবাই সুন্দর ও সার্থক এবং সুন্দর পৃথিবী প্রত্যাশা করে আল্লাহ হাফিজ, আল্লাহ হাফিজ, আল্লাহ হাফিজ। আসসালামু আলাইকুম, আসসালামু আলাইকুম। খুদা হাফেজ, খুদা হাফেজ, খুদা হাফেজ। সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। বড় করি লইছো আর সিলেট নগর বার্তা 24। বউ যাইবে, আমরার লগে যাইবে একটু। মানিক ভাই এটা আইয়ুব খান নিচ্ছে। মানিক ভাই এটা সিলেট নগর বার্তা 24। সিলেট অনলাইন। সিলেটি অনলাইনও আমাইলে হইবা। সিলেট অনলাইন। তো নমাজ উমাজ থাকি হকলটাও দিয়ে থাকি। নাম কয়, কিতা? না, টান। Yes, sir. সালাম দিতে। না, তো দেখতে হয়ে গেছে। এই যে সামনে যাও। দেখা যাইব, দেখা যাইব। হ্যালো গাইস, আসসালামু আলাইকুম। সব কিতা খবর, আছইন নি বালা? আল্লাহর রহমতে আমি বালা আছি। দেশ বিদেশ যারা দেখতেছেন, সবাই লাইভটা শেয়ার করবেন। আমি অনেক দূর থেকে এসেছি, ফেঞ্চুগঞ্জ থেকে এসেছি এই শাহজালাল মাজারে জিয়ারত করতে এবং নামাজ পড়তে। আলহামদুলিল্লাহ, আল্লাহর রহমতে নামাজও পড়ছি, জিয়ারতও করছি। এখন বাড়িতে চলে যাব। সবাই দোয়া করবেন আমাদের জন্য, আমিও আপনাদের জন্য দোয়া করব। আর দেখতে পারতেছেন হাজার হাজার মানুষ শাহজালাল মাজারে, এই মাজারে হাজার হাজার মানুষ, অনেক মানুষ। আসলে কি বলবো, এই দিন আসলে পবিত্র একটা দিন। সবাই ভালো থাকেন, সুস্থ থাকেন। আল্লাহ হাফিজ। আসসালামু আলাইকুম। সিলেটি অনলাইন। কোন চাচা? কোন চাচা? এই দিচ্ছে ওই দেখ। ওই সুলতান। ফাইন করস না। বাবা যে ফাইন করিয়া। আমি ফাইন করি না। তুই শাসি নিবার পারে। মানে খাইতে নি। যেমন 100 গ্রাম দেন, ওই এক পাউন্ড। লই মানে আধা এক এমনে লই। হ্যাঁ? এমনে লই মানে। তোমরা খাবনি, তোমরা পাইছি যে তোতা নিয়া বাড়ে নি। মানষে আব্বারে তো বানাইয়া দে। CBC, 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 first. আল্লাহর রহমতে গেছে, আইবো, আল্লাহর রহমতে। ইয়ো, মানুষ মনে হয় আছে না, যারা যারা দেখে। ইয়ো, আল্লাহর সুন্দর হইছে আপনার। আমি লাগি বেশি কইছি দেখতা। কইছে নি না? জয়, জয়, জয়। হ্যাঁ? জয়। আল্লাহর রহমতে। আল্লাহর রহমত। বলো কা। সারা পৃথিবীর মানুষে দেখেন না। জয়। আলহামদুলিল্লাহ। আচ্ছা, কতটা চ্যানেলে দেখেন? ও দেখ, ও দেখ, বেটা লাগে, ও দেখ, ও দেখ। 40টা চ্যানেলও লাইভ চলে, এর লাগি লাড়াম না। ও দেখ। ওলা ঘুরে। সিলেট অনলাইন। সিলেট অনলাইন। অনলাইন নগর বার্তা 24। ভিডিও লাইভ চলে নি? চলে। ওই যে ঘুরাই। কেনে দোকা? ও, তাই রে। ও, দেখুন। সব চলে, সব চলে। কতটা? 25টা চ্যানেল, 40টা চ্যানেল লাইভ এরকম একটা দুইটা নিয়ে। ভালো আছেন? আপনি সিলেট নগর বার্তা 24। So, I want to say something. Hello. কিছু কইতাম, কষ্ট করো। কোন থেকে আইছেন? বাড়ি কোন জায়গা? হ্যাঁ? বাড়ি কোন? বাড়ি সিলেটো। সিলেট কোন জায়গা? কষ্ট করুন যে আপনি। দরগাত আইলা। দেখলে না, দেখলে। হ্যাঁ। আসসালামু আলাইকুম এভরিওয়ান। সো, আজকে আমরা এখানে এসেছি দরগায়। খুবই সুন্দর পরিবেশ। আর আজকের দিনটা হচ্ছে আমাদের জন্য খুবই গুরুত্বপূর্ণ দিন। এই দিনে আমরা সবাই চেষ্টা করব নামাজ পড়ার জন্য এবং আমাদের জিন্দা মুর্দা সবার জন্যই দোয়া করার জন্য, একে অপরের জন্য দোয়া করব। ইনশাআল্লাহ, আল্লাহ অবশ্যই আমাদের সকলের দোয়া কবুল করবেন এবং আমাদেরকে মাফ করে দিবেন। আর সকলের উদ্দেশ্যই বলতেছি, আজকের দিনটা কাজে লাগিয়ে সবাই ইনশাআল্লাহ চেষ্টা করবেন দ্বীনের পথে চলার জন্য। সবাই চেষ্টা করবেন যাতে বাপ মার জন্য, ফ্যামিলির জন্য, সবার জন্যই দোয়া করার জন্য। নিজে ভালো থাকুন, আপনি সুস্থ থাকুন, ফ্যামিলিকে সুস্থ রাখুন এবং সমাজকেও সুস্থ রাখুন। আল্লাহ হাফিজ। আসসালামু আলাইকুম। সিলেট অনলাইন। সিলেটি অনলাইন হয়। হাজার হাজার মানুষ। ঠিক আছে। চিন্নি পাইছো না ভাই? চিন্নি পাইছো না? ভাইয়া কইলো মেহমান, আমরা তো মেহমান ভাই। তো মানে, চিন্নি ভালো লাগে। আর কেউ কিছু পাত্তায়নি? তো পাঠাই দিলাম একে। কিছু কইতায়নি? শেষ করে দিই। খিরা তুলো, খিরা। কোন চ্যানেল ভাই? সিলেট অনলাইন দেওয়া। সিলেটি অনলাইন। কইতা নাই। হ্যাঁ, আসসালামু আলাইকুম। ভালো আছেন আপনি? সিলেটি অনলাইন থেকে আপনাদের সরাসরি লাইভের মাধ্যমে যুক্ত হইলাম। আপনারা সবাই share, like, comment বেশি বেশি করে করবেন। প্রিয় দর্শক, এখন আপনাদের সামনে সরাসরি লাইভে যুক্ত হয়ে সিলেট শাহজালাল বাবা, প্রচুর দর্শক, মানুষ, হাজার হাজার মানুষ। ঠিক আছে, good. Good, good. হাজার হাজার মানুষ।